뭐 예수 믿어도 불신자처럼 어려움이 있어요. イエスを信じたとしても、信者のように苦しみはあります。 아마 오늘도 뭐 이런 분들이 계속 나오겠죠. このような方々が続けて出てくるはずです。 참 저는 어렵습니다. 私は苦しいです。 경제도 어렵고 経済的にも苦し 질병 くて、 몸도 아프고 病で体も痛くて、 가정도 문제가 있고 家庭にも問題があり、 또 앞으로 어떻게 살아야 할지 미래도 불투명하고 これからどうやって生きていくべきか未来も不透明です。 여러 가지 어렵습니다. いろいろ苦しみがありますと。 당연한 거지요. ある意味それは当然なことです。 여러분에게 어려움이 없다는 것은 그 사람은 사람이라면 어려움은 다 있어요. 苦しみがないというのは少しおかしいです。人なら誰にも苦しみはあります。 신자는 어려움 속에서 하나님의 축복을 받는 거예요. 信者はその苦しみの中で神の祝福を得られるものであります。 어려움에 여러분이 지고 자빠지고 무너지면 안 되는 だ 거예요. からその苦しみの前で皆さんがやられたり崩れたりしてはいけません。 나는 힘듭니다. 私は大変です。 답이 있어요. そこには答えがあります。 문제 속에서 언제든지 답이 있기 때문에 우리는 괜찮다 그 말이에요. 問題の中にはいつでも答えがあるので私たちは大丈夫です。 아니 예수 믿으면 나는 아무 문제 없습니다. 그러면 곤란해요. 내가 문제가 와도 그 문제에는 답이란 게 있으니까 나는 어떤 문제가 와도 괜찮다 그 말이에요. イエスを信じたら何の問題も来ませんではなく、どんな問題が来てもその中には神が予備された答えがあるから大丈夫であるわけです。 문제가 왔을 때 어떻게 행동할 겁니까? 問題が来た時にどのように行動するべきでしょうか。 사람 찾아갈 겁니까? 人に頼るべきでしょうか。 돈 벌러 갈 겁니까? 稼ぎに行くべきでしょうか。 어떻게 할 거예요? どうするべきでしょう。 교회 와서 예배만 볼 겁니까? 教会に来て礼拝を捧げますか。 문제가 왔을 때 여러분이 그때 조심하고 잘하셔야 돼요. 問題が来た時に気を確かにし、皆さんが正しくしなければいけません。 홈레스란 금요일에 말씀드렸죠. 홈레스가 있잖아요. ホームレスがいます。 홈레스는 이제 주소가 없는 사람이죠. ホームレスは住所がないものです。 돌아다닌단 말이에요. こうさまよっているわけです。 자기 집 주소가 없으니까 여기서 자고 저기서 자고 여기서 먹고 저기서 먹고 잠도 아무 데서 자는 거예요. 自分の住所がないため、こっちで寝たり、あっちで寝たり、どこででも寝ます。 여러분이 영적인 홈레스가 되면 안 돼. 皆さんが霊的ホームレスになってはいけません。 나에게 문제가 왔을 때, 私に問題が来た時、 내가 어려움이 왔을 때, 私に苦しみが来た時、 여러분은 그 문제 속에서 살아야 할 주소가 있다 이 皆 말이에요. さんはその問題の中でもとどまるべき住所があります。 내가 질병이 왔습니다. 私に病が来た。 가정에 큰 파탄이 왔습니다. 家庭に大きな破綻が 그걸 起きた。 해결하려고 하면 안 되고 それを解決しようとしてはいけません。 여러분은 문제 속에 여러분이 있어야 할 영적인 주소가 있다 이 問 말이에요. 題の中でも皆さんがとどまるべき霊的住所があるわけです。 어려울수록 그렇게 해야 돼요. 苦しければ苦しいほどそうしなければいけません。 그래야 여러분이 응답을 받는 거예요. そうしてこそ皆さんが答えを受けます。 여러분의 주소는 뭡니까? 皆さんの住所は何でしょ 사도행 1장 1절에 예수가 그리스도요. う。使徒一章一節、イエスがキリストであるということです。 믿습니까? 信じますか？ 우리는 그리스도 믿으러 오는 거예요. 私たちはキリストを信じるために来ています。 그리스도는 하나님의 아들이요. キリストは神の御子であります。 그분은 창조주입니다. その方は創造の主です。 그분은 내 인생의 운명을 바꾸신 분이에요. 私の人生の運命を変えられた方です。 그러니까 여러분의 주소는 내가 예수 그리스도 안에 있어야 된다. だから皆さんの住所は私はイエス・キリストの中にいるということ 자, です。 여러분 이것이 돼야 신앙생활이 되는 겁니다. それが成り立ってこそ信仰生活も成り立ち 두 ます。 번째 여러분 주소는 어디입니까? 二つ目、皆さんの住所はどこでしょう？ 예수 그리스도 안에 있기 때문에 나는 하나님 나라 속에 있는 イ 거예요. エス・キリストの中にいるため私は神の国の中にいるわけです。 그래서 말씀 속에 있으라. 이 なので、 말이에요. 御言葉の中にいるわけです。 자꾸 사단은 여러분이 말씀을 버리고 여러분의 생각대로 살기를 원해. サタンは皆さんが御言葉を捨て、皆さんの考え通り生きることを願っています。 교인들 잘 몰라요. 평상시는 다 예수 잘 믿고 믿으면 좋은 줄 알아요. 信徒は普段自分がイエスを正しく信じて信仰がいいと思っています。 언제 정체가 드러납니까? いつ正体が暴かれるのか。 문제 와보면 알아요. 問題が前に来ればわかります。 문제면 그 사람이 신앙의 몇 점인가 알 수 있어요. 問題の前でその人の信仰が何点なのかわかるように。 문제 오면 여러분이요 세상으로 나가면 안 돼요. 問題が来たとき皆さんは世に向かって走っていってはいけません。 세상 방식대로 살지 말고 하나님 말씀 딱 잡아라 이 말이에요. 世の方式通りではなく神の御言葉をしっかり握るのです。 하나님 말씀을 잡아야 말씀이 성취될 거 아니에요. 神の御言葉を握ってこそ御言葉が成就されるのです。 그게 여러분의 주소라 이 そ 말이에요. れが皆さんの住所です。 그 다음에 세 번째 여러분 주소가 어디입니까? そして3番目皆さんの住所は 오직 성령의 권능을 받으라. しかし聖霊の力を受ければ。 자,
병들어 있는 사람도 있죠. 病ある人もいると思います。 여러분의 주소가 어디입니까? 皆さんの住所はどこでしょう？ 예수 그리스도요. イエス・キリストです。 그리스도가 나를 죽게 하면 내가 죽고 노 하면 나는 살아요. キリストが私を死なせるなら死んで、キリストがノーと言えば生きます。 여러분은 질병 속에 있는 게 아니에요. 皆さんは病の中にいるのではありませ 병 ん。 속에 있는 게 아니라 이 말이에요. 病気の中にいるのではありませ 나는 ん。 하나님 나라 속에 있는 거예요. 私は神の国の中にいます。 그리고 여러분이 해야 할 게 뭡니까? そして皆さんがするべきことは何でしょ 어디서 찾아가 약 주는 거 먹고 う？もちろん医者の薬も飲んでください。 오직 성령 충만 달라고 기도해라. 이 た 말이에요. だ聖霊の満たしを与えてくださいと祈ってください。 성령의 역사면요 어떤 일이 일어날지 몰라요. 聖霊が働かれればどのようなことが起こるか分かりません。 혼과 영과 관절, 골수 모든 걸 성령이 해결 다 해버려요. 魂、霊、関節、骨髄すべてを聖霊の力で解決されます。 그러니까 어렵고 힘들수록 교회 떠나고 말씀 떠나고 여러분 마음대로 돌아다니는 그 홈리스가 되지 말고 딱 여러분 주소 안에서 사시라 그 말이에요. なので大変で苦しい時ほどさまよっているホームレスではなく、皆さんの住所の中に留まってください。 그건 저도 그렇게 해야 돼요. それは私もそのようにしなければいけません。 교회 하는데 여러분 어려움이 없겠어요? 教会をやっていく中、苦しみもあります。 저에게도 여러 가지 문제가 오잖아요. 私にもいろいろな問題も来ます。 그럼 제가 살 곳이 어디예요? じゃあ私が留まるところはどこでしょう？ 제 주소가 있다니까요. 私の住所があるのです。 예수 안이 내 주소요. イエスの中にいるということが重要。 그리스도 안에 있어야 되는 거예요. キリストの中にいなければいけません。 하나님 나라의 힘을 얻어야 돼요. 神の国の中で力を得なければいけませ 할 ん。 건 딴 거 없어. 오직 성령 충만 달라고 기도해야 돼. やるべきことは他にありません。ただ聖霊の力を求めるだけです。 그러면 문제와 사건과 위기가 정인으로 바뀌는 거예요. そうすれば問題、事件、危機がむしろ証事に変わります。 꼭 집사님 기도한 거 자기가 체험한 거 아니겠어요? さっき羊がお祈りしたのも自分の体験でしょ 그래서 간증거리가 나오는 う。ま 거예요. あ、証事も出てきます。 사람마다만 내 메시지가 나오는 거예요. 人に会うときまた私のメッセージも出てきます。 예수 믿으라 교회 가자 안 나와요. イエスを信じなさい、教会に行きましょう。行きません。 불신자는 여러분이 예수가 어떤 분인가를 불신자는 여러분을 통해서 예수를 아는 거예요. 不信者は皆さんを通してイエスがどのような方なのかを知るわけです。 불신자는 성경을 안 봅니다. 不信者は聖書を見ません。 여러분을 통해서 성경을 알게 되는 거예요. 皆さんを通して聖書を知るようになります。 그러니까 여러분이 살아야 일본 땅에 복음 운동이 일어나는 なの 거예요. で皆さんが生かされてこそこの日本の地に福音運動が起こるんです。 전도, 선교, 그건 나중에 하세요. 여러분부터 사세요. 伝道、宣教、それは後にしてください。皆さんから生かされてください。 여러분이 살면 교회 살아요. 皆さんが生かされれば教会も生かされる。 내가 살면 가정 살아요. 私が生かされれば家庭も生かされる。 내가 살면 현장, 직장 살게 돼 私 있어요. が生かされれば現場も職場も生かされるようになってい 그래서 ます。 당신은 중요한 사람이라 이 말. なのであなたは重要な方であるのです。 아멘. 참 구원받은 사람은 중요한 사람이에요. なので救われているものは本当に重要なものです。 하나님이 우리를 이유 없이 구원시킨 게 아니에요. 神は私たちを理由なしに救われたのではありません。 구원은 하나님의 은혜지만은요, 나를 부르심에는 이유가 있는 거예요. 救いは神の恵みでした。恵みですが、私を召したのには神の理由があります。 교회 다니지 말고 이유 있는 삶을 사시라 이 말. 教会に通うのではなく、理由がある暮らしを送ってください。 여러분 신자들을 보세요. 이 일본 땅이 어둡고 불신앙의 세상에서 여러분은 하나님의 영광을 나타내셔야 돼요. この暗闇の日本の地で皆さんは神の栄光を表さなければいけません。 불신자는 그걸 기다리고 있어요. 不信者たちはそれを待っています。 불신자들이 어떻게 하나님을 만납니까? 不信者たちがどのようにして神に会えるでしょうか。 불신자가 어떻게 교회 밖에 있는데 구원받을 수 教 있어요? 会の外にいるのにどうやって救いを受けることができるのでしょうか。 여러분을 기다리고 있어요. 皆さんを待っています。 여러분을 통해서 그들이 사단에서 귀신에서 운명에서 빠져나오기를 여러분을 기다리고 있다 이 말이에요. 皆さんを通し、悪霊から運命から抜け出すことを待っているのです。 그래서 예수님께서 여러분 보고 뭐라 그럽니까? だからイエスは皆さんに何と言われますか。 너희는 세상의 빛이라 그래요. あなた方は世の光です。 그 말이요. 너희는 세상의 소금이라 이 あな 말. た方は世の塩です。 불신자가 여러분을 기다리고 있어요. 不信者が皆さんを待っています。 그 소리를 들으셔야 돼요. その音を聞かなければいけません。 성공하는 삶이란 뭡니까? 成功した暮らしとは何でしょう。 간단해요. 簡単です。 이 땅에서 하나님 나라의 일을 하는 게 성공한 삶이에요. この地上で神の国の働きをすることが成功した人生です。 우리는 여기를 살다가 가요. 私たちはこの地上で生きて帰ります。 여기가 종착역이 아니라 이 ここ 말이에요. が終着駅ではないのです。 우리는 우리 고향으로 가는 겁니다. 私たちは私たちの故郷に戻ります。 그래서 복음 가진 자들은 복음 운동을 위해서 이제 뭐야 오늘 제목이요?
불시 역할을 하라 이 말이에요. なので、福音を持った者は福音運動のために火種の役割をしなければいけません。 가정의 불시, 家庭で火種、 교회 불시, 教会で火種、 여러분의 직장 현장의 불시. 皆さんの職場、現場で火種です。 기도는 이런 거 하세요. 祈りはこのような祈りをしてください。 옷 주세요, 돈 주세요, 먹을 거 주세요. 그런 기도 하지 마세요. 服ください、食べるものください。そういう祈りはしないでく 그건 ださい。 우리가 할 기도가 아니에요. それは私たちの祈りではありません。 너희는 이렇게 기도하라. あなた方はこのように祈りなさい。 너희는 먼저 그의 나라와 그의 의를 구하라. その国と義を先に求めなさい。 그리하면 모든 걸 다 주겠다고 そ 그랬잖아요. うすれば全てのものを与えます。 여러분, 교회 와서 하나님의 축복을 받는 건요, 어려운 게 아니에요. 教会に来て神の祝福を得るということは難しいことじゃあり 어떻게 ませ 보면 ん。 쉬워요. ある意味簡単なことです。 아니, 쉽다니 어려운데요? いや、難しいです。 여러분이 어렵게 만들고 있는 거예요. 皆さんが難しく作り変えているだけです。 교회 와서는요, 하나님이 원하는 걸 하세요. 教会に来たなら神が願うことをすればいいのです。 당연한 거 하라 이 말이에요. 当然なことをすればいいのです 예수 그리스도께서 원하는 걸 하라 이 イ 말이에요. エス・キリストが願われることをすればいいのです。 그래서 말씀 だから 듣잖아요. 御言葉を聞きます。 뭐가 그렇게 어렵습니까? 何がそれほど難しいのでしょうか。 축복을 받고 응답을 받으려면 당연한 걸 하시면 돼요. 祝福や答えを得るためには当然なことをすればいいのです。 필요한 걸 하세요. 必要なことをしてください。 하나님이 지금 뭐가 필요하신가? 神にとって今何が必要なのか。 그걸 찾아서 하시면 돼요. それを見つけてすればいいのです。 절대적인 걸 하세요. 絶対的なことをしてください。 안 하면 안 될 걸 하라 이 し 말이에요. なければいけないことをするのです。 그렇게 하면 여러분이 기도해 나가면 하나님 응답을 주시는 거예요. そうする中で皆さんの祈りを通し神は答えられます。 하나님이 원하는 거 안 하지. 神が願うことをしない。 자기 원하는 것만 실컷 하려고 몸부림치지. 自分が願っていることをするためにあがいている。 하나님이 필요한 걸 안 하지. 神に必要なものはしない。 자기 필요한 것만 찾아가면서 하지. 自分の必要なことは何とかしてでもする。 반드시 해야 할 것이 있는데 必ずしなければいけないものがあるのに、 해야 할 건 안 한다 이 말이에요. しなければいけないことをしないのです。 절대적인 하나님이 원하는 절대적인 걸 해야 돼. 神が願われる絶対的なことをしなければいけない。 그래가지고 여러분 살다가 기도해 보면요, 여러분하고 상관없이요 하나님이 응답을 주시는 そういう 거예요. 暮らしの中で祈りを通し皆さんとは関係なく神は答えを与えられるのです。 자, 여러분이 일본 땅에 왜 오셨어요? 皆さんがなぜこの日本の地にいますか。 돈도 벌어야지. もちろん稼ぎも必要でしょう。 그죠? 돈 버는 게 나쁜 게 아니에요. 稼ぐことは悪いことではありません。 부탁하면서 돈 많이 버세요. 多く稼いでください。 부자 되세요. お金持ちにもなってください。 사업에 성공하기를 まあ、 바랍니다. 事業にも成功してください。 그게 이유입니까? しかしそれが理由でしょうか。 그건 이유가 아니죠. それは理由ではありません。 더 큰 목적이 있기 때문에 여러분이 세상적으로도 성공해야 돼요. 大きな目的があるからこそ予的な成功も必要なだけです。 여러분은 하나님의 사람이에요. 皆さんは神の人です。 하나님이 보낸 사람이에요. 神が送った人々です。 내가 여기 온 것처럼 보이지만 아니에요. 하나님이 여러분을 보내게 하신 거예요. 私がここで生きているように見えますが、神が皆さんを送ったのです。 뭐 하려고? 何をするために、 불신호를 하라고. 火種の役割をしなさいということです。 여러분이요, 불신만 살아있으면요, 불은 붙게 돼 있어. 火種さえ生きていれば火はつきます。 제발 여러분이 복음에 불시되기를 바랍니다. 皆さんは福音の火種になることを願います。 하나님이 그걸 원하는 거예요. 神はそれを願われているのです。 좋은 집에 산다? いい家で暮らしている。 지옥 가는데 무슨 소용이 있어? 地獄に行って何の理由がある、意味があるのでしょ 좋은 う。 옷 입고 좋은 음식 먹는다? 그것도 한때야. いい服を着ていい食べ物を食べる、それも一時期です。 영원한 게 아니에요. 永遠なものではありません。 하나님의 자녀들이 복을 받게 돼 있어요. 神の子供は祝福されるようになっています。 자, 돈이 필요한데 예수 믿는 사람이 돈이 있어야 돼. お金が必要であっても、イエスを信じる者にお金も必要です。 예수 믿는 사람이 건강해야 돼. イエスを信じる者に健康が必要です。 예수 믿는 사람이 성공해야 イ 돼. エスを信じる者が成功しなければいけません。 그게 하나님의 뜻이요. それが神の御心です。 여러분 성공하셔야 돼. 皆さんも成功しなければいけません。 열심히 사시면서요. 세상에요. 타업으로 올라가셔야 돼. 熱心に生きて、この世でもトップに上り詰めてください。 내 힘으로 하지 마세요. しかし私の力でやるのではありま 그것도 せん。 하나님께서 하나님 방법대로 하시면 돼. それも神の方法によってやるのです。 하나님 원하는 대로 하면 하나님께서 나머지는 주시는 거예요. 神の願い通りにすれば、残りのものは神が与えられます。 이게 확신이 와야 된다 이 말이에요. その部分に確信が来なければいけません。 하나님은 여러분이 뭐가 필요한지 아십니다. 神は皆さんに何が必要なのかご存知 뭘 です。 먹을까 걱정하지 말라 그랬어요. 何を食べるか心配しなくていい。 공중의 새, 들의 풀 봐라.
내가 먹인다 그랬잖아요. 鳥も草も神が食べさせていると言われます。 여러분은 뭐 해야 돼요? じゃあ皆さんは何をするべきですか？ 하나님이 좋아하는 것만 하세요. 神が喜ばれることをすればいい。 하나님이 뭘 원할까? 神が何を願われるか。 내가 어떻게 하면 하나님을 기쁘시게 해드릴까? どうすれば神を喜ばせることができるの 그걸 か。 찾아서 하세요. それを見つけてやるのです。 그게 똑똑한 사람이. それが本当に賢い人です。 내가 뭐 교회 오래 나왔니? 내가 직분이 뭐니? 별 중요하지 않아요. 教会に長く通っている職分がなんだ、それは重要じゃありません。 자, 성경 한번 내용 한번 보세요. 聖書の内容を見てみましょう。 성공하는 사람들은 전부 다 불시의 역할을 감당했어요. 成功した人々はすべて火種の役割をした人たちです。 다말 黙る。 창류로 자기를 꾸미잖아요. 自分を遊女に変えます。 여자의 후손이 오실 것인데 메시아가 오실 것인데 그 씨가 끊어졌다 이 말이에요. メシアが来られる、それが断ち切られた。 예수님이 오셔야 될 거 아니에요. イエスが来なければいけない。 그 씨가 끊어졌다 이 말이에요. その流れが断ち切られたわけです。 그래서 이 언약의 씨를 연결시킨 것이 다말이에요. その契約の種をつなげたものが黙るです。 언약의 씨를 연결시켰다 이 말이에요. 契約の種をつなげたのです。 요게벳 ヨケベで、 모세의 엄마지요. モーセの母です。 애굽의 노예 고통 속에서 어떻게 합니까? エジプトの苦しみの中でどのようにしますか？ 잘 먹고 잘 살자가 아니에요. よく食べてよく生きなさいではありません。 하나님이 지금 뭘 원하고 계실까? 神が今何を願われているのか。 내 아이에게 주님께서 뭘 원하고 계실까? 私の子供に神が何を願われているのか。 모세에게 언약을 전달한 거예요. モーセに契約を伝達しました。 참, 이 위대한 여자요. 本当に偉大な女性です。 많은 사람들은 이런 사상이 없어. 多くの人はそのような考えがありますよ。 언약을 놓쳐요. 契約を逃していき、 요게벳은요, 하나님 언약을 잡은 거예요. ヨケベでは神の契約を握ります。 모세를 통해서요, 불시 역할을 만드는 거예요. モーセを通し、火種の役割をさせます。 한나, ハンナ。 기도, 하나님이 원하는 기도 안 했잖아요. 神が願われる祈りはしませんでした。 아들 주세요. 子供をください。 나는 왜 아들이 없습니까? なぜ私には子供がいませんか？ 나는 왜 돈이 없습니까? 나는 왜 건강이 없습니까? 나는 왜 집이 없습니까? 그런 기도 했잖아요. なぜ子供が、家が、お金がないんでしょうか？そのような祈りをしました。 한나가 눈 열렸어요. しかしハンナが目を開きます。 하나님이 원하는 게 있구나. 神が願われることがある。 아들이 아니에요. 子供ではありません。 하나님이 원하는 아들이 있어요. 神が願われる子供がいるのです。 아들은 천지라 子供はいっぱいいます。 하나님이 필요한 아들이 있어요. 神に必要な子供がいるのです。 기도 바꿨잖아요. 祈りを変えました。 그래서 얻은 아들이 사무엘이야. そして得た子供がサムエルです。 이 아들을 나시는으로 주님께 바치겠습니까? その子供をなじる人として主に捧げます。 하나님을 기쁘시게 만들었어요. 神を喜ばせたわけです。 아들 주고요. 아들, 딸 셋 얻었어요. そのサムエル以降、また息子、娘3人ずつ与えられました。 여러분 하나님은 수학을 잘하세요. 神は計算が得意です。 여러분 하나들인데 하나님은 셋, 넷, 다섯을 주시는 거예요. 皆さんが一つ捧げても神は4つ5つ与えられます。 그 정도 계산이 있어야 돼 영적으로. それくらい霊的な計算がなければいけません。 이걸 못 보면 헌신 못 하는 そ 거예요. れを見れないと献身もできませ 내 ん。 아들 생겼는데 손해보는 것처럼 보이잖아요. 私の子供を捧げる損のように見えます。 아니요. 그게 수지 맞는 거예요. 違います。むしろそれが祝福です。 기생 라합. 遊女ラハブ。 여리고 성에 늘 술 팔고 뭐 노래 부르잖아요. エリコ城でいつも酒を売って遊んでいます。 미래가 있겠어요? 未来があるでしょう 이 여자가 꿈이 있겠어요? この女性に夢があるでしょうか 근데 하나님이 원하는 것을 했어요. しかし神が願われることをしました。 이스라엘 나라 정탐군을 숨겼잖아요. イスラエルの偵察兵を隠したわけです。 하나님이 원하는 거요. 神が願われることです。 하나님의 지금 시간표요. 神の時刻表です。 생명 걸고 숨겨주었어요. 命をかけて隠しました。 여리고성 함락의 제1등 공신이에요. エリコ城を陥落するとき、一番用いられたものです。 여러분 내 운명, 내 출신 배경이 어떻고 내 엄마 아빠가 어떻고 내가 뭐 공부를 잘했고 못했고 그런 거 생각하지 마세요. 私の運命がどうで、出身がどうで、背景がどうで、そのようなことは考えなくていいです。 여러분의 배경이 하나님이 배경이에요. 皆さんの背景は神であります。 지금 여러분이 하나님의 불시 역할을 한다면은 하나님은 여러분을 통해서 일을 하실 겁니다. 火種の役割を皆さんがするなら、神は皆さんを用いて働かれるはずです。 에스더 エステル。 왕비면 뭐 먹고 살 출세했잖아요. 王妃であるなら出世をしました。 그걸로 끝난 게 しか 아니에요. しそれで終わったのではありません。 제발 여러분 성공했습니까? 그걸로 끝나지 마세요. もし成功しましたか、それで終わってはいけません。 에스더는 왕비입니다. エステルは王妃です。 됐어. 성공했어요. 成功しました。 왜 성공합니까? しかしなぜ成功が必要なのですか？ 내가 죽으면 죽으리라. 私が死ななければいけないのなら死にます。 내 나라가 하만이란 저 그리스도에게 하만이란 나라 우리나라가 지금 망하고 있을 텐데 ハマンという敵によってイスラエルの国が滅ぼうとしている。 우리나라가 망할 텐데
망하는데 この国が滅ぼそうとしている。 이 왕비가 무슨 소용이 있냐 이 말이에요. この王妃が何の意味があるのか。 하나님이 원하는 게 뭐냐 이 말이에요. 神が願われることは何なのか。 이유 있는 왕비라. 理由がある王妃です。 내가 죽으면 죽으리라. 死ななければいけないのなら死にます。 여자가 민족을 살렸어요. その女性が民族を生かします。 마리아, マリア、 저 시골에 있는 사람, 田舎にいたものです。 도시에 있는 여자가 아니에요. 마리아는. 都心の女性でもありません。 천사가 찾아와서 네가 아들을 낳을 것이다. 御使いがやってきて、あなたが子供を産むだろう。 그 이름을 예수로 하라. その名をイエスとしなさい。 아니 내가 처녀인데요? いや、私は処女です。 나는 남자를 모르는데요? 私は男を知りません。 내가 아들을 낳을 것이다. あなたが子供を産む。 메시아가 오실 것이다 이 말이에요. メシアが来られる。 네 몸을 좀 빌려달라 이 あなた 말이에요. の体を借りる。 그 여러분 빌려주겠어요? 皆さんだったら貸すでしょうか？ 돌에 맞아 죽는데 石に打たれて死にます。 처녀가 임신하면 그때는 돌에 맞아 죽어요. 処女が妊娠すると当時は石に打たれて死にます。 마리아가 뭐라고 합니까? マリアが何と言いますか？ 주의 계집종의원이 말씀대로 이루어지이다. 私は主のはしためです。主の御言葉通りになりますよ。 복음 운동에 그리스 운동의 불시 역할을 하는 거예요. キリスト運動に火種の役割をしたわけです。 지금도 마리아는 존경받고 있잖아요. 今でもマリアは尊敬されています。 초대교회 보세요. 初代教会を見てください。 막달라 마리아. マクダラのマリアです。 귀신이 7이 들렸단 말이에요. 悪霊7霊に侵されました。 고침을 받았어요. そこから癒された女性。 그러니까 예수님 따라갑니다. だからイエス様についていきます。 예수님이 십자가에 죽자 제자들 다 도망갔어요. イエス様が十字架で死なれたことで弟子はみんな逃げていきました。 예수님의 부활을 제일 먼저 본 사람이요 마리아요. イエス様の復活を真っ先に伝えた人がマリアで 이 す。 막달라 마리아. このマグダラのマリアです。 그리고 동네에 와서요 부활을 제일 처음에 증거한 게 막달라 町 마리아. に戻ってきて、この復活を一番最初に伝えた女性がこのマリアです。 성경에 보면요 여자들이요 거의 다가 큰 일을 하는 거예요. 지금. 聖書に出てきている女性はほとんどが大きな働きをしました。 제가 지금 쭉 이야기하면 거의 다 여자야. 또 ほ 어떻게 とんど 보면 が女性です。 남자들 쪽팔리게 男性が恥ずかしいくらいです。 전부 다 여자 이야기야 지금. 全部女性の話です。 사마리아 サマリアの女、 수가성 동네 여자. スカルという町の女性です。 남편이 5인데 바꿔도 행복이 없어. 旦那が5人いましたが幸せがあります。 이놈처럼 다 바꿔도 행복이 없어. いろんな男と会ってみましたが幸せがあります。 물 길러 왔어요. 水を汲みに来ます。 생수가 있는데 그냥 육신에 물 먹고 목 좀 갈증 풀르고 水を飲んで植木を乾かしを解決するためにです。 생수를 발견 못 하잖아요. 生きた水を発見できます。 예수님이 옆에 계시는데 イエス様が隣にいられるのに、 나에게 물 좀 달라. 당신이 유대인인데 왜 나에게 물 달라 그럽니까? イエスが私に水をくれというとき、あなたはユダヤ人なのになぜ私に水を求めるんですか？ 네가 내가 누군지 알았더라면 네가 나에게 물 달라고 요구했을 것이다. もしあなたが私が誰なのかを知っていたら、むしろあなたが私に水を要求しただろうと。 내가 줄 물을 먹자 영원히 목마르지 아니하리라. 私が与える水を飲む者は永遠に乾くことがない。 그 물을 달라는 거예요. その水を私にもください。 여러분 이 물을 먹으셔야 돼요. 皆さんもその水を飲まなければいけません。 세상 물은 먹을수록 소금물처럼 계속 먹어야 돼요. 世の水は塩水のように飲めば飲むほど乾きます。 주님이 주신 생수를 먹어야 목마르지 않는 거요. 主が与えられる生ける水を飲んでこそ乾きがない。 행복한 거요. 幸せであるわけです。 다 얻었으니까. すべてを得ているからです。 예수 오면 다 온 거 아니에요. イエスが来ているならすべてが来たことです。 예수 오면 그 안에 지혜, 지식, 보화가 다 들어있어. イエスが来たなら知恵と知識のすべての宝がそこにあります。 가장 세계 최고의 보물을 가지고 있으면서도 교인들은 목말라 해요. 世界最高の宝を持っているのにもかかわらず、信徒たちは植え替えています。 뭔가 찾으려고 돌아다녀. 何かを探し求めるためにさまよっています。 여러분 예수가 여러분 속에 계시는 거예요. イエスが皆さんの中におられます。 하늘나라는 여기 있다 저기 있다 하지 마라. 너희 속에 있다 이 말이에요. 天国はこっちでもあっちでもない、あなた方の内側にあると言われました。 옛날에 제가 한국에 있을 때요. 우리 교인들 보면요. 교인들이 뭐 수천 명 되니까 금요일 되면 막 어디 산으로 가고 어디 뭐 은사 받으러 가요. 私が韓国にいた時、私の教会の生徒はもう数千人いたので、金曜日の夜になると山に祈りに行きます。 교인들이 어리석어요. 本当に愚かな生徒です。 하나님 창조자 치유하시는 분 모든 문제를 해결하신 분 내 안에 있다고. すべてを創造され、癒される創造主が私の中におられます。 누구가 이때 가서 누구에게 안수를 받습니까? 誰に行って誰に安心されるのでしょうか？ 누가 가서 거기 가서 뭐 합니까? どこに行って何をしているのでしょうか？
홈리스 짓을 하면 안 돼. ホームレスのようなことをしてはいけません。 하나님은 여러분 속에 계시는 거예요. 神は皆さんの内側におられます。 성령에 내주하신다고. 聖霊で内住されて、 내가 영원히 너를 떠나지 않는다 그랬어요. 私は永遠にあなたから離れないと約束されました。 내가 너를 고아로 내버려 두지 않는다 あなたを 그랬어요. 孤児のようにはしないと言われました。 어떤 물과 불과 어떤 것이 오더라도 하나님이 우리를 보호한다 그랬어요. 水の中や火の中にいたとしても神は私たちを守られると約束されました。 하나님을 믿어야 돼. その神を信じなければいけません。 하나님을 우습게 보면 안 돼. 神を軽んじてはいけません。 그런데 사람은 하나님은 놔두고 예수님은 놔두고 딴 데 가서 이상한 짓을 하는 거예요. しかし人々はその神を置いといて他の場所に行って変なことをしてい 뭘 ます。 달라고? 何かをください。 뭘 달라고 그럽니까? 一体何を求めているのでし 예수님이 ょう。 오셨는데 イエスが来られたのに、 메시아가 내 속에 계시는데 メシアが私の中におられるのに、 나보다 행복한 사람이 누가 있어요? 私より幸せな人はどこにいるのでしょう。 이걸 구원의 축복을 교인들이 못 찾는 そ 거예요. の救いの祝福を生徒たちは分からないのです。 구원받으면 어마한 축복이 내게 있는데 救いというものすごい祝福が私にあるのに、 이걸 못 얻어먹는 거예요. それを味わうことができないので 딴 す。 데서 얻어먹으려고 그래. 他の場所で何かを得ようとしています。 여러분이 군인들이 대령이 있다가 배를 타면요 수십 가지가 달라지는 거예요. 軍人が大佐であった時からまたスターに変わる、将軍に変わると数十個が変わります。 그래서 스타 별 달라 그러는 だ 거예요. からスターを目指しているのです。 완전히 달라지는 거예요. 将軍になることで身の回りのことがたくさん変わります。 여러분이 구원받기 전과 구원받은 후는요 엄청난 신분과 권세가 달라지는 거예요. 皆さんが救われる前、そして救われた後はものすごい身分と権威が変わってくる。 그걸 찾아야죠. それを見つけなければいけません。 구원받은 게 아니라 구원받은 자의 축복을 찾아라 이 말이에요. 救いで終わるのではなくて、救われた者の祝福を探し出すのです。 못 찾아먹는 거예요. しかしそれを探して味わうことができま 그러니까 す。 어려운 거 문제면요 못 찾아먹으니까 힘이 없어. なので苦しみの中でそれを味わうことができるから力もあります。 사단은 교회 가지 말라 안 그럽니다. サタンは教会に行くなとは言いません。 사단은 교회 가라 그래요. 教会に行きなさいと言います。 예배 바라는 거예요. 礼拝も見させます。 열심히 다니라는 거예요. 熱心に行きなさいとも言います。 그러나 복음만 깨닫지 말라는 し 거예요. かし福音を悟ってはいけないと言います。 예수 믿으라는 거예요. イエスは信じさせます。 예수가 누군지 복음만 깨닫지 말라는 し 거예요. かしイエスが誰なのかその福音を悟ってはいけないと 그게 言います。 사단의 전략이에요. それがサタンの戦略です。 사단은 우리의 구원을 뺏어갈 수 없잖아요. サタンは私たちの救いを奪うことはできません。 교회 보냅니다. 가라는 거예요. だから教会にも行かせます。 열심히 가. 熱心に行かせ 몇십 ます。 년 다녀. 何十年も行かせます。 난 모태신앙이에요. 私は母体信仰で 몇 す。 대째 예수 믿습니다. 何代目信じています。 사단은 아무런 괜찮아. サタンは全然構いません。 복음만 깨닫지 말라. 福音だけは悟らせません。 예수가 그리스도. イエスがキリスト。 내 인생의 근본 문제를 해결하신 그리스도. 問題の根本問題、人生の根本問題を解決 나의 운명을 바꾸신 분. 私の運命を変えられた。 사단을 이기러 오신 분. サタンに勝つために来られた神。 나에게 신분과 근세를 주신 분. 身分と権威を与えられた神。 지옥에서 나를 건져주신 분. 地獄から解放された。 운명에서 팔자에서 나를 건져주신 분. 運命、定めから私を解放された 그 神。 안에 엄청난 보물이 있는데 이게 이제 땅속에 파묻혀 있어요. その中にものすごい宝がありますが、それが地に埋まっています。 이건 여러분 이제 캐어서 여러분 것으로 만들어야 돼. それを皆さんが掘り出して、皆さんのものにしなければいけません。 그래서 말씀 듣는 거예요. だから、御言葉を聞くのです。 여러분이 말씀을 우습게 들으면 여러분 인생 우습게 돼요. 皆さんが御言葉を軽く考えると、皆さんの人生がそうなります。 아니 내가 예수 믿는데 왜 이렇게 됐습니까? 여러분이 말씀을 우습게 여겼기 때문에 그렇게 된 거예요. いや、私がイエスを信じているのになぜこうなんですが、御言葉を皆さんが軽く考えているからです。 이 말씀은 하나님의 말씀이에요. 御言葉は神の言葉です。 하나님의 말씀이잖아요. 神の言葉です。 사람의 말 믿지 마세요. 人の言葉を信じないでください。 하나님의 말씀 들으세요. 神の御言葉を聞いてください。 세상 사람 말 듣지 마세요. 世の人の言葉は聞かないでください。 하나님 말씀 들으세요. 神の御言葉を聞いてください。 예수님은 창조주예요. イエスは創造主です。 그분의 말씀을 잡아라 이 その 말이에요. 方の御言葉を握ってください。 그래야 여러분은 성공하는 겁니다. そうしてこそ成功します。 마가 다락방 마가 아니요. マルコの屋上の間。 마가가 자기 집을 내놓은 거요. マルコが自分の家を用いたわけです。 최초로 복음 교회가 세워졌어. 最初の福音の教会が建てられます。 마가 다락방 교회 マルコの屋上の間の教会。 이게 불씨 역할을 한 거예요. これが火種の役割をしたわけです。 루디아 ルデア。 오늘 본문 읽었지요? 今日本文を読みました。 여러분 바울이 유럽을 전도하러 이제 시작을 했어요. パウロがヨーロッパ伝道を始めました。 그래서 유럽을 들어갔는데 마게도니아 유럽 첫 성을 들어갔어요. ヨーロッパに入ってマケドニアに入ったわけです。 그 첫 성이 빌립보 지역이. そこにピリピという町でした。 마게도니아 지금 이탈리아란 말이. 今のイタリアでしょ
빌립보 지역에 들어갔는데 처음이니까 건물도 없지, 교회도 없지, 일꾼도 없어. ピリピ地域に入った時に、教会も働き人も誰もいません。 어떻게 하면 아무것도 할 수 없으니까. 何もできないからです。 그래서 기도할 수 있는 곳으로 강가를 찾았어요. なので、祈れる場所を探しに行きます。 강가에 여자들이 모여 있어요. その祈りの場として川を見つけましたが、女性が集まっています。 그 여자들에게 복음을 전했어요. その女性たちに福音を伝えました。 거기에서 루디라는 여자가 하나님 말씀을 받는 거예요. そこでルディアという女性が神の言葉を受けます。 반드시요 하나님이 만날 사람을 딱 숨겨놓았어요. 必ず神は出会うべき人を隠しておかれます。 한 명이라면 돼요. 一人でいいのです。 루디아가 마음의 문을 성령께서 열게 해줬어요. 바울의 말씀을 들은 거예요. ルディアの心を主の聖霊が開かれ、パウロが語る主の言葉を受け入れます。 바울이 그리스도를 아니까 パウロがキリストを知っているので、 온 집안 사람이 세례 다 받았어요. それによって全ての家族が洗礼を受けました。 그러면 끝나야지. じゃあそれで終わるでしょう。 아니요, 끝이 し 아니에요. かしそれで終わりではありません。 바울의 팀을 자기 집에 데리고 와서 여기에서 먹고 자고 유하라 그랬어요. パウロのチームを連れてきて、私の家でお泊まりくださいと言ったのです。 이게 일꾼이요. これが働き人です。 하나님이 뭘 원하는가 이 말. 神が何を願われているのか。 자, 내가 구원받았어요. 私が救われました。 우리 집안이 다 세례 믿고 예수 また 믿었어요. 家族みんながイエスを信じました。 할렐루야지. じゃあハレルヤです。 그걸로 끝나는 건 사명자가 아니에요. それで終わるのは使命者ではありません。 루디아는 알았어요. ルデアは知りました。 하나님이 뭘 원하시는지 神が何を願われているのか、 내가 뭘 해야 될 私 것인지 が何をしなければいけないのか。 바울의 팀을 자기 집에 먹고 자고 여기에서 복음운동하라 이 パウロ 말이에요. チームがこの地域で私の家に泊まりながら福音運動できるようにさせたわけです。 이런 영안이 열려야 돼요. このような霊の目が開かれなければいけ 여러분 ません。 당연한 걸 하시면 돼요. だから当然なことをすればいいんです。 하나님이 뭘 필요한가 필요한 걸 찾으셔야 돼요. 神が何を必要とされているのかを見つけなければいけ 이제 ない。 여러분이 하시라 이 말이에요. これから皆さんがそれをすればいいのです。 구원은 하나님이 주신 거고 救いは神が与えられたもの 이제는 で、 내가 구원받은 걸 내가 해야 되는 거예요. 救いを受けた私がしなければいけないことです。 루디아가 강근해가지고요 집에 머물게 했어요. ルデアが願って家に留めさせます。 그래서 루디아가 유럽의 복음의 불씨 역할을 최초로 한 거예요. なのでルデアがヨーロッパで福音運動の火種の役割をしたわけです。 여러분 여자 하나를 통해서 유럽이 복음화 될 것이다. 누가 알았겠어요? 女性一人を通してヨーロッパの福音化が始まるということは誰が知っていたでしょうか。 하나님만 아시겠죠. 神だけがご存知であって、 여러분을 통해서 어떻게 하실지 여러분도 몰라요. 皆さんを通してどのようにされるかは皆さんもわかりません。 여러분이 지금 복음을 잡고 당연한 거 필요한 거 절대적인 걸 여러분이 가지고 하나님의 계획을 알고 있다면은 하나님이 여러분 미래를 어떻게 만드실지 여러분도 몰라요. 皆さんが神の当然、必然、絶対なことを持っているなら、神が皆さんの未来をどのように変えられるかは皆さんもわからないはずです。 이 교회가 오직 예수 그리스도. この教会がただイエス・キリスト、 오직 우리가 말씀 잡고 ただ福音を握って 오직 일본봉화 세계봉화 2, 3질 5천 종족 복음화 해야 되겠다라고 여러분이 결단하고 따라오신다면은 하나님은 이 교회를 어떻게 만드실지 아무도 몰라요. 日本福音化、世界福音化、237カ国5000種族に福音を伝えることを決断し、皆さんがついていくなら、神はこの教会をどのように変えられるか誰もわかりません。 일본 땅에 교회가 필요한 게 아니에요. この日本の地に教会が必要なわけではないです。 아시겠습니까? わかりますか？ 하나님이 원하는 교회가 필요해요. 神が願われる教会が必要です。 마가다락방 교회가 필요한 あ 거요. るこの屋上の間のような教会。 교회가 수천 개 있으면 뭐합니까? 教会が数千個あって何が意味があるでしょうか？ 일본은 한 7,600개, 8,000 개 정도 교회가 있어요. 日本にも7000、8000くらいの教会があります。 교회가 많고 적고가 문제가 아니에요. 教会が多い少ないが問題ではありません。 어떤 교회가 있느냐 이 ど 말이에요. のような教会があるのかです。 야손 ヤソン。 한 명 때문에 대사니까 교회 불씨 역할을 하는 こ 거예요. の一人ゆえにテサロニケ地域に教会が建てられる火種の役割をします。 브리스길라 아굴라 プリスカ・アキラ。 고린도 교회 불씨 역할을 해요. コリント地域、コリント教会の火種の役割を 여러분 し 오늘 ます。 언약 잡았죠? 皆さんも今日契約を握ったはず 한 です。 주간 기도 제목 나왔죠? 一週間の祈りの課題も出てきたはずです。 말씀 주신 거 잡고 내 것으로 기도 제목 삼으셔야 돼요. 御言葉を与えられたなら、私のものとして祈りの課題を握ってください。 딴 기도 하지 마세요. 他の祈りはしなくていいです。 주일날 강단해 주신 메시 하나님 말씀 잡고 그것이 내 것이 되도록 기도하시면 돼요. 手術講談で与えられた御言葉を握って、私のものとなるように祈ればいいのです。 주여 강단의 말씀이 나에게 성취되게 하옵소서. 主よ、講談の御言葉が私に成就されますよ。 그 메시지가 나의 것이 되게 その 하소서. メッセージが私のものとなりますように。 그 기도하시면 돼요. その祈りをされればいいのです。
세계복음화 불씨 누가 일으켰어요? また世界福音家の火種、 베베. フィベ。 로마 복음화 누가 일으켰어요? ローマの福音家を誰が起こしますか？ 갱그리아 교회 여집사요. ゲンクレア教会の女の執事です。 똑똑한 사람이 아니에요. 賢い人ではありません。 여집사 하나가 베베 제일 처음에 이 이름이 나와요. 女の執事、このフィベという名前がローマ書16章一番最初に出てきます。 보호자. 支援者。 모든 전도자의 보호자가 됩니다. すべての伝道者の支援者となったといいます。 브리스케 아울라. プリスキラ・アクラ。 뭐 교회 일하는 게 그 정도가 아니에요. 教会の働きをしている、それ程度ではありません。 복음을 위해서 목 내놓겠다 이 말이에요. 福音のために命も惜しまない。 그만큼 확실해요. それくらい確信していました。 모든 재산을요 복음 운동에 내놓는 す 거예요. べての財産も福音運動のために用います。 왜? 이 사람들이 천막 텐트 사업을 했으니까. 彼らはテントの事業をしていました。 하나님께서 복을 쏟아붓는 거예요. 神がそこに祝福を与えられます。 하나님 원하는 짓을 하니까. 神が願われることをしているからです。 가이오 ガイオ、 식주인이라고 그랬어요. 家主と言いました。 여러분 기도 제목이에요. 皆さんの祈りの課題です。 말씀을 듣고 끝나 잊어먹으면 안 돼. 御言葉を聞いて忘れてはいけません。 말씀을 듣고 묵상하면서 내 것으로 만들어야 돼요. 御言葉を聞いて黙想することで私のものにしなければいけませ 하나님 ん。 말씀 놓치면 안 돼요. 神の御言葉を逃しちゃいけません。 24명 이름 없는 로마 복음 무명시가 너무 많아. 24名の名のない者たちがたくさんいます。 카타콤에서 죽어가는 사람들. また、カタコムで死んでいった者たち。 로마 복음화는 이름 없는 사람들이 한 거예요. ローマの福音家は名も残っていない者たちによって起こされました。 저 어두운 동굴 속에서 복음 전하다가 죽은 사람들. 深い地下で福音を伝えていて死んだ者たちや、 불씨 역할을 한 거예요. 火種の役割をした者たちです。 여러분, 동경 임마누엘 교회 오셨는데 皆さんは東京インマヌエル教会に来ていますが、 교회가 많이 일본에도 있습니다. この日本には教会がたくさんあります。 여러분, 영적 전쟁을 하는 교회로 만드셔야 돼요. 皆さんはこの教会を霊的戦争をする教会に作り上げなければいけません。 우리만 잘 먹고 잘 산다, 복 주세요. 그건 교회가 아니에요. 私たちだけを祝福してください。それは教会じゃありませ 그건 ん。 종교요. それは宗教です。 그건 하나님이요. 교회를 없애버려요. そのような教会は神が崩します。 유대인 예루살렘 교회 보세요. エルサレム教会を見てください。 아주 하나님과 반대요. 神と正反対です。 우리만 선민이야. 私たちだけが先民。 우리만 복 받아야 돼. 私たちだけが祝福する。 우리가 성공해야 돼. 私たちだけが成功する。 너희들은 이방인이야. あなた方は違法人。 그래가 유대인들은 망한 だから 거예요. ユダヤ人は滅んだのです。 하나님이 교회를 왜 만들었어요? 神はなぜ教会を建てられますか？ 세계복음하라고. 世界福音化するためにで 이건 す。 전혀 안 하는 겁니다. しかしそれは全くしない。 오직 자기 거요. ただ自分のもの。 나 私、 창세기 3장. 創世記3章。 나가 창세기 3장이에요. 私が創世記3章です。 네 뜻대로 하라 이 말이에요. あなたの考え通りに、 창세기 6장 세상. 創世記6章、この世。 세상 것이 좋다 이 말이에요. この世のものを好む。 하나님 것을 해야지요. 神のものをしなければいけない。 창세기 11장 바벨탑 세우라 이 말이에요. 創世記11章、バベル塔を建てなさい。 유대인들이 바벨탑 세우잖아요. ユダヤ人たちもバベル塔を建てます。 그래가지고 다 무너진 거예요. だから全てを崩すのです。 2000년 동안 나라 없이요 방랑민족이 된 거예요. 2000年間国もないさまよった国民になります。 여러분 일본 땅에 교회가 필요한 게 아니요 영적 전쟁을 할 교회가 この 필요해요. 日本の地に教会が必要なのではなく、霊的戦争をする教会が必要。 여러분 사람 살려야 돼요. 皆さんが人を生かさなければいけません。 자녀들 식구들 살려야 子 돼요. 供たち、家族たちを生かさなければ、 여러분이 현장 살려야 돼요. 皆さんが現場を生かさなければいけません。 안에 내가 무슨 그런 힘이 있습니까? 私になぜそのような力があるのでしょう 힘 か？ 없어도 돼요. 力がなくても大丈夫です。 그냥 예수가 그리스도인 것만 증거하면 돼요. イエスがキリストであることを伝えるだけでいいのです。 딴 거 할 필요 없어요. 他のことはしなくていいです。 예수가 그리스도다. イエスがキリストだ。 그리스도의 뜻이 뭐예요? キリストの意味は何でしょう？ 하나님 만나는 길이다. 神に出会う道、 선지자. 預言者。 그리스도의 뜻이 뭐예요? キリストの意味は何でしょう？ 제사장이라 이 말이요. 祭司という意味です。 당신의 원죄 자범죄에서 죄를 해결할 수 있는 제사장이 그리스도예요. あなたのすべての罪の問題を解決することができる祭司がキリストです。 당신이 예수 믿으면 죄에서 해방받아요. あなたがイエスを信じれば罪から解放される。 착해도 안 돼. 善を行ってもダメ、 공부해도 안 돼. 勉強してもダメ、 깨끗하게 살아도 안 돼. 清く生きてもダメ。 이 죄는 내가 해결할 수가 없어요. その罪は私が解決することはできません。 당신이 예수 믿는 순간에 あなたがイエスを信じる瞬間、 주님이 당신 죄를 위해서 십자가에서 피 흘러 돌아가셨다 이 말이에요. あなたのために十字架で血を流し死なれた。 그 피가 당신의 피야. その血があなたの血だ。 예수 믿는 순간에 당신의 죄는 끝났어. イエスを信じる瞬間、あなたの罪は終わった。 주님이 다 이루었다 그랬어. 主が全てを成し遂げたと言われました。 그래서 당신이 의인이라 이 말이에요. だからあなたが義と認められる。 그래서 천국 갈 수 있는 거예요. そうしてこそ天国に行ける。 하나님의 아들은 것은
그리스도는 왕이라 이 말이. また、キリストは王です。 마귀의 일을 멸하러 오신 왕이라 이 말이. 悪魔の仕業を打ち壊すために来られた王です。 미신, 우산, 점술 아무것도 필요 없어요. 迷信や占い、何も必要ありません。 사단에서 건조주로 오신 만왕의 왕 예수 그리스도. サタンから解放するために来られた万軍の王イエス・キリスト。 이 세상의 임금은 사단이요. この世の王はサタンです。 사단을 꺾을 수 있는 만왕의 왕 예수님이 오셔서 우리를 거기에서 사단에서 건져주는 거예요. サタンに打ち勝つことができる万軍の王キリストが来られ、私たちを救い出されたわけです。 운명 해결, 運命の解決へ。 점 볼 필요 없어요. 占いをする必要はあり 제사 ません。 지낼 필요 없어요. 奉仕も必要ありません。 사주팔자 상관이 없어요. 定め、運命などもありません。 부적 필요 없어요. お札なども必要ありません。 아무것도 필요 없어요. 何も必要ありません。 이사 갈 때 마음대로 가도 돼. 引っ越すときにいつでも大丈夫です。 불신자는 이사도 마음대로 못 해. 不信者はいつでも引っ越すことができます。 여러분은 하나님의 자녀가 됐어요. 皆さんは神の子供になりました。 왕의 아들이라 이 말이에요. 王の子供である。 왕의 딸이라 이 말이에요. 王の娘です。 예수가 그리스도인 것만 증거하면 돼요. イエスがキリストであることだけを伝えればいいんで 그런데 す。 이 사람이 구원받아요. そうしたらその人が救われます。 왜요? 구원받기로 작정된 자는 여러분이 좀 덤벙덤벙 말씀을 전해도 이 사람은 구원받게 돼 있어요. 救いに定められているものは皆さんが正しく伝えられなくても救われるようになっています。 지금 세계 사단의 전략이 뭡니까? 今、サタンの戦略は何でしょうか？ 뉴 에이지 운동. ニューエイジ運動。 하나님 필요 없어. 神が必要ないということです。 네가 하나님이야. あなたが神のようになる。 사단이 그랬잖아요. サタンがそう言いました。 에덴 동산 너 하나님 말씀 듣지 마. エデンの園で神の御言葉を聞くな。 너가 하나님처럼 돼. あなたが神のようになるんだ。 너가 성공해. あなたが成功する。 뉴 에이지 운동. ニューエイジ運動です。 교회 필요 없다는 거예요. 教会が必要ないということです。 새로운 바람을 일으키는 거예요. 新しい風を吹くということです。 프리메이션. また、フリーメイソン。 전부 다 명상 운동합니다. すべてが瞑想運動 여러분 に 보죠. 陥っています。 고상한 인간들이 명상 운동합니다. 少し地位のある人々はみんな瞑想運動をしています。 너 마음을 비워. あなたの心を空にしなさい。 속에 있는 들은 거 다 비워. 中にあるすべてを空にしなさい。 아픔, 고통, 번뇌 다 비워. 苦しみや重荷すべてを空にしなさ 그 い。 불교가 많이 쓰잖아요. 仏教がそのように用いています。 종교가 宗教が 다 비우면 편안해요. そのように空にすればすっきりするでしょ 그러면 영혼이 주인이 없잖아. う。じゃあ霊には主人がいません。 비우고 나서 문제가 와. 空にしてから問題が来ます。 사단이 들어오는 거예요. サタンがそこに入ってきます。 원래 지 애비가 들어오는 も 거예요. ともと父が入ってくるので 비우는 게 문제가 아니에요. 空にするのが問題ではありません。 여러분이 비우셔야 돼요. 皆さんも空にしなきゃいけません。 우리는 비울 때 사단이 오는 게 아니라 우리의 영혼의 주인 그리스도가 오시는 거예요. 私たちはサタンが来るのではなく、霊の主人であるキリストが来られます。 딱 부리면서요. 비워놓고 귀신 들려고 접신을 시켜버리는 거예요. 瞑想運動を通し空にしてから憑依運動をさせるのです。 절대 그런 사람들은 교회 안 나온대. そういう人は絶対教会に来ません。 왜? 신하고 접신돼 버렸으니까. もう憑依されているからです。 유대인들, ユダヤ人たち、 아까 말씀드렸죠? さっきも言いました。 그리스도 반대합니다. キリストを反対します。 복음 반대합니다. 福音を反対します。 이런 사단의 전략이 세상을 모여 휩쓸고 있다. 이 말. このようなサタンの戦略がこの世を支配しています。 그래서 사단이 최후 공격하는 곳이 교회예요. なのでサタンの最後の攻撃地は教会です。 교회는 여러분이 교회예요. 教会は皆さんが教会です。 이거는 교회당이고 これは教会堂であって、 착각하지 마세요. 교회는 여러분이 교회예요. 教会は皆さんが教会です。 구원받은 나, 救われた私。 여러분 속에 성령이 와 계시요. 皆さんの内側に聖霊が来ておられます。 여러분이 교회예요. 皆さんが教会。 여러분이 가는 곳에 하나님이 가시는 거예요. 皆さんが行くところに神が行かれます。 이거는 교회가 모인 곳이 교회당이에요. 教会が集まった場所、教会堂です。 교회를 공격하는 겁니다. 教会を攻撃します。 이 교회가 어떤 교회가 되어야 되겠어요? この教会がどのような教会になるべきで 딴 し 거 ょう。 없어요. 오직 예수 그리스도. ただイエス・キリスト。 여러분 예수 믿으러 온 거예요. 皆さんはイエスを信じるために来ています。 오직 하세요. ただしてください。 오직 하나님의 말씀. ただ神の御言葉。 오직 성령 충만. ただ聖霊の満たし。 그리고 딴 것까지 복음 전해야 돼. 地の果てにまで福音を伝えなければいけません。 지금 메이슨 전쟁은 계속되고 있어요. 今もメイソン戦争は続いています。 메이슨은 뭐죠? メイソンとは何でしょう。 메이슨이라는 것은 벽돌공을 말하는 거예요. メイソンというのは建築家を意味しています。 신전을 짓는 사람을 말하는 거예요. 当時神殿を作っていた者たちをメイソンと言います。 일본 보세요. 우상 신전 있잖아요. 日本にも偶像の神殿がたくさん。 지역 지역마다 엄청난 종교가요. 딱요 큰 건물들이요. 그 지역을
장악하고 있는 거예요. 地域ごと宗教の建物がその地域を掌握しています。 그 종교 안에서 초등학교, 중학교, 고등학교, 대학까지 다 만들어 놨어요. その宗教で小学校、中高等、そして大学校まで作ってあります。 그 종교에서 못 빠져나가도 딱 잡고 있어요. そこから抜け出すことができないように捉えています。 메이슨 운동이에요. メイソン運動です。 불교 보세요. 仏教を見てください。 유치원부터 대학까지요. 태어나서 불교 가죠. 죽을 때도 불교 가야 돼. 幼稚園から大学まで作ってあって、生まれた時から仏教で死ぬ時まで仏教です。 사단의 메이션이냐? サタンのメイソンなのか、 사단의 신전이냐? サタンの神殿なのか、 복음의 메이션이냐? 福音のメイソンなのか、 복음의 교회냐 이 말이에요. 福音の教会なのか、 이 전쟁이에요. この戦争です。 영적인 건 중간이 없어. 霊的なことはもう真ん中はありません。 성령이냐 악령이냐? 聖霊なのか悪霊なのか、 하나님이냐 사단이냐? 神なのかサタンなのか、 천국이냐 지옥이냐? 天国なのか地獄なのか、 중간이 없다 이 말이에요. 真ん中がありません。 그 전쟁을 교회가 해야 돼요. その戦争を今教会がしなければいけない。 그래서 우리가 복음 문화를 전달하는 거예요. だから私たちが福音の文化を伝達するわけで 일본 す。 땅에 この日本の地に 0.1%밖에 없어요. 0.1% しかいません。 여러분이 그 귀한 존재예요. だから皆さんが尊い存在です。 눈만 열리면 되는데 目さえ開かれればいいのに、 하나님이 이유가 있는 사람으로 불렸는데 神が理由を持って皆さんを召されたのです。 세상 것이 너무 강해. 世のものがあまりにも強いです。 눈이 안 열리는 거예요 지금. 目が開かれないのです。 예수님이 부활했는데도 제자들이 눈이 안 열려. イエス様が復活されたにもかかわらず、弟子たちの目が開かれま 그럼 せん。 허감 문화가 가득 차는 거예요 일본 땅에. だから暗闇の文化で満たされるわけです。 갈수록 어려워요. 行けば行くほど苦しみます。 허감 문화 때문에. 暗闇の文化のせいで。 어저께 한국에 이태원에서 147명이 깔려 죽었어요. 昨日、韓国のイテウォンという町で150人が圧迫死しました。 누구서 들었어요? ニュース見ましたか？ 헬리웬 데이. ハロウィンですね。 예? 오늘 일본도 오늘 아마 할걸? 동경에서 오늘이나 내일? 日本でもハロウィンをやっています。 오늘 하는가 모르겠어요. 저 시부야駅에서. ハロウィン、渋谷でやっています。渋谷駅で。 그 헬로윈 축제에 참가하다가 147명이 깔려 죽었다니까요. そのハロウィンの、祭りに集まった人々が多すぎて150人が圧迫死してしまったわけです。 눈 깜짝도 안 하네. びっくりもしないでしょう。 147명이 죽었는데도. 150人が死んだというのに、 70몇 명이 부상당했어요. 70何人も負傷しています。 여러분 깔려 죽은 거 이런 역사상 이런 어려움이 피해가 없어요. 圧迫死、このような圧迫死というのは歴史にはありません。 세계 대통령이 안타깝다고요. 성명을 발표할 정도로 지금요. 톱 뉴스가 됐어. 全世界の大統領たちがそれについて心を痛めていますということがニュースになるくらいです。 제가 안타까운 건 뭐냐. 혹시 저 속에 10대, 20대가 많이 죽었는데 복음 가진 애가 저 속에 있을까? 나는 그게 염려돼. もう10代、20代が死んだということですが、その中に福音を持っている子がいただろうかという考えがあります。 교회를 다녀도 허감 문화를 몰라. 教会に通っていても暗闇の文化を知りません。 일본에 살면서 허감 문화를 모른다니까요. 日本で生きていながらも暗闇の文化を知りません。 교인들이 信徒たち、 그 자녀들이 その子供たちが、 헬리원이 뭡니까? ハロウィンとは何でしょう。 죽은 자의 혼을 달래는 거요. 死んだ者の霊を慰める儀式です。 악령들이 해를 끼칠까봐 사람들이 두려워하니까 그들이 악령처럼 꾸미는 거요. 悪霊たちが自分を害するかと思って自分たちも悪霊の形をするわけです。 그래서 모습을 귀신 모습으로 だ 만들고 から自分たちの顔も悪霊にし、 마녀 모습, 유령 모습을 만드는 거요. 怪物のような、お化けのような形にします。 옷을 사단이 이상하게 만들어서 돌아다니는 거요. 変な顔をして一緒に騒いでいるわけです。 창도 들고 말이야. 槍も持って、 사단 모습으로. サタンの姿もしたり、 이 문화가 일본과 한국에 지금 세계에 판을 치고 있다. そのような文化がもう全世界に溢れています。 또 보세요. 호텔이나 온천이나 어떤 상가 가면요. 호박을 다 안에 그걸 끌어내가지고 사단같이 만들어 놓았어요. 거기다가 촛불을 담겨놨어. 헬로윈 데이라고. 지금 장사하는 사람들이 그걸 통해서 돈을 벌어. またハロウィンになると、かぼちゃの中身を取り出して、顔の形をして、そこにろうそくを照らす、そのようなものでまた稼いでいます。 사람들은 몰라요. 人々は分かっていません。 이런 흑암 문화가 지금 판을 치고 있는데 교인들은 몰라. そのような暗闇の文化で支配されていることを生徒たちは知りま 우리 せん。 자녀들이 몰라요. 私たちの子供たちも知りません。 어떻게 할래요? どうするべきでしょ 일본에 오래 사실 분들. う。日本で暮らしている皆さん。 여러분은 괜찮은지 몰라도 여러분 자녀는 그렇게 살면 안 돼. 皆さんはどうでもいいと思いますが、皆さんの子供はそうなってはいけません。 아이들
복음 안 심어 놓으면 망해요. 子供たちに福音が入っていかないと滅んでしまいます。 아이들 그리스도가 없으면요 클수록 망한다니까 일본에서. 子供たちにキリストがなければ大きくなればなるほど崩れます。 그래서요 아이들 후대 잘 키워야 돼요. なので、後代たちも正しく育てなければいけません。 결론 맺습니다. 結論です。 하나님이 나를 축복할 수 있는 이유를 가진 교인 되세요. 神が私を祝福されるしかない理由を持った生徒となってください。 복 달라고 그러지 마세요. 祝福してくださいではありません。 축복 달라고 하지 마세요. 福をくださいではないのです。 축복을 주실 수 있는 이유를 가지라 이 神 말이에요. が祝福されるしかない理由を持ってください。 돈 따라가지 마세요. お金についていかないでください。 돈이 나에게 오도록 그걸 가지고 있으라 이 むしろ 말이에요. お金がついてくる何かを持っていてください。 이유가 있어야 돼요. その理由がなければいけません。 하나님 나 축복해 주세요. 神様私を祝福してください。 내가 네 왜 축복하지? なぜあなたを祝福するのか。 이유가 뭐니? 理由が何なのか。 이유가 있을 거 아니에요. 理由がなければいけません。 아니 지나가는 바보 축구가 아무 때나 사람에게 뭐 돈을 던져줍니까? 通りすがりの人にお金を渡したりするでしょうか。 그런 사람 없어요. そういう人はいません。 하나님이 바보 축구입니까? 神がバカでしょうか。 달라는 대로 줍니까? くださいと言ったらくれるでしょうか。 이유 있는 자에게 주는 거예요. 理由があるものに与えられるのです。 영적 서밋 되시길 바랍니다. 霊的サミットになることを願います。 영적 서밋은 탑에 있는 사람이에요. サミットはトップにいるものです。 대통령 수상이라 이 말이에요. 大統領などをトップと言います。 영적으로 サミットと 그렇게 言います。 올라가라 이 말이에요. 霊的にトップになりなさいと言い 어떻게 ます。 올라갑니까? どのようになりますか？ 예수 그리스도 잡으세요. イエス・キリストを握ってください。 말씀 잡고 御言葉を握って、 전도 선교하겠다 언약 잡으세요. 伝道宣教をするという契約を握ってく 그 ださい。 사람이 영적 서밋이에요. その人が霊的サミットです。 기능 서밋. 技能サミット。 여러분 일하고 장사하고 사업하고 다 그걸 가지고 복음 운동에 쓰시라 이 말이에요. 皆さんの職業を通して全てを福音運動に用いてください。 그게 산업인이요. それが産業人です。 하나님을 나라를 위해서 神の国のために、 기능 서밋, 技能サミット、 문화 서밋, 文化サミット、 현장 살리세요. 現場を生かしてください。 여러분의 직장, 사업체 그걸 살리라 이 말이에요. 皆さんの職場を生かすのです。 자, 일본 땅에 나는 복음의 불씨다. 日本の地で私は福音の火種だ。 나는 동경 임마누엘 교회 살릴 복음의 불씨가 되겠다. 東京インマヌエル教会を生かす福音の火種になる。 나는 현장 살릴 복음의 불씨가 되겠다. 現場を生かす福音の火種になる。 하나님이요 좋은 기도를 야, 니 참 멋있는 기도하구나. 神がそれを聞き、本当に素晴らしい祈りだ。 네 걸 구하지 않고 あなたのものを求めず、 내 걸 구하고 있구나. 私のものを求めず、 너를 통해서 내가 세계복음을 해야 되겠구나. あなたを通して世界福音化をしよう。 그래놓고 기도하세요. そしてから祈ってください。 기다리시면 돼요. 待てばいいのです。 옆 사람하고 인사합시다. 隣の人と挨拶しましょう。 얼굴 보고 顔を見て、 눈도 보고 目を合わせて、 당신은 복음의 불씨입니다. あなたは福音の火種です。 아닌 것처럼 보이죠? 火種じゃないようにも見えます。 불씨라고 믿으시기 바랍니다. 火種だと信じてください。 기도합시다. お祈りします。 하나님 감사합니다. 神様感謝します。 하나님의 축복을 받은 이유 있는 자가 되기 원합니다. 神の祝福を受けられる理由のあるものとなることを願います。 이제 내가 복음의 불씨가 되기를 원합니다. 私が福音の火種になることを願いま 나를 す。 통해서 복음이 전달되기 원합니다. 私を通して福音が伝わることを願います。 나를 통해서 내가 있는 곳을 살리기를 원합니다. 私を通して私がいる現場を生かすことを願います。 나를 사용하시옵소서. 私を用いてください。 주님의 영광을 돌리는 인생이 되게 하옵소서. 主に栄光を捧げられる人生となりますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.